그 오늘 성의로에서 잡아온 게 뭐야? 도다리. 도다리? 도다리 키로에 25,000원. 사과해요. 물맥이 얘는 얼마짜리야? 얘요? 만져도 되나 이렇게? 만져도 돼요. 와, 물맥이 처음 만져본다. 진짜? 어. 손 넣어봐. 얘네도 이빨 있잖아. 이빨 있는데 그렇게 아프진 않던데, 그죠? 물도 그렇게 왕 이빨처럼 앙 하지는 않던데. 아, 그러네. 그 아구처럼 날카롭지가 않아서. 근데 얘 메기도 이게 있네 이거. 빨판? 그거 저 도치처럼. 빨판. 빨판. 이 붙어 이거? 여기에다 너 다라에다 넣으면 붙어 삼촌. 아, 얘는 이빨이 차네. 그래도 꽤 무게가 나가네. 성의로 물맥입니다. 오늘 아침에 새벽에 나가셔가지고 잡아오셨어요. 아버님. 따님은 또 판매하시고, 효녀 따님. 또 이렇게 성의로우니까 이런 것도 만져보고, 이 체험이 필요해, 이거. 사실. 자, 삼촌 체험 이것도 해요. 체험. 짜잔. 쭈꾸미? 네, 쭈꾸미 체험. 맞네. 지금 쭈꾸미 철입니다. 여기 지금 여기 보면은 알이 있을 거예요. 조금씩 어디? 지금 알이 있더라고 이렇게. 여기 보면은 이렇게 보면은 이렇게 하얀 거 있잖아, 전 요게 알이야. 아, 요거. 봤죠? 살 색깔 조금 나죠? 그런 게 알이야. 근데 아. 제법 많이 들어있는 건 제법 많이 들어있어. 이게 이제 3월쯤 되면은 알이 꽉 차나? 아직 쭈꾸미 철을 아니네. 쭈꾸미 시작이네, 그죠? 쭈꾸미 요즘 키로 얼마씩 해 이거? 쭈꾸미 키로에 25,000원씩. 3월쯤 되면 더 비싸지나? 알 차면? 3만원, 25,000원, 3만 사이에 할 거예요. 얘 쭈꾸미는 어떻게 먹어야 제대로 먹었다고? 얘는 우리는 여기서 장사할 때는 쭈꾸미를 구워줘요. 그래? 구워주는데 얘 머리를 잘라갖고 호일에다가 얘를 말아. 음. 그래서 일단 구우면은 진짜 바짝 구워놓으면은 밥알 있잖아요. 밥알 씹는 것처럼 오돌오돌해요. 얘. 진짜. 그렇게 먹어야지. 진짜. 그 알이 있으니까, 그지? 네, 네. 그렇게 먹으면 진짜 맛있어요. 밥 완전히 이야. 밥알 씹는 것처럼 오돌오돌 하다니까. 그 말만 들어도 침이 꿀꺽 넘어가네. 성일에 오세요, 성일호에. 3월에. 꽃피는 근데 봄날에. 여기서 이제 못해진다는 거, 갖고 가는 거만 가능하다는 거. 그 방법만 가르쳐 줄게요. 쭈꾸미를 맛있게 먹는 방법, 구워 먹는 방법. 이 도다리도 좀 만져보자 한번. 기왕이 만지는 거. 어떻게 만져야 돼? 그냥 이렇게 만지면 돼요, 진짜. 표피가 꼬치꼬치. 와, 요게 바로 지금 도다리. 오늘 아침에 성의로에서 잡아왔어요. 와, 도다리가 눈이 톡 튀어나왔네. 개구리처럼. 그죠? 이 아가미 부위가 요렇게 지금 키로에 25,000원입니다. 무게가 꽤 나가요 지금. 뒤를 보겠습니다. 뒤. 도다리는 양식도 있어요? 도다리는 양식 있는 걸로 알고 있어요. 근데 여기는 자연산화 전부 다. 여기는 양식 자체가 할 수 없어요. 오이도항에는 양식 자체는 판매가 안 됩니다. 100%, 120% 자연산. 어민들이 직접 바다에 나가서 잡아오십니다. 그쵸? 도다리님. 오늘 잡혀오느라 고생 많았네, 그죠? 성의로에 오신 걸 대환영합니다. 대화를 하시네. 대화가 되잖아요. 입 껌뻑껌뻑하고. 처음에는 뭐 반항을 하더니 지금은 아주 온순해졌어. 이 느껴보니까 좀 다르다. 매끈매끈하죠? 해봐. 지금 안 움직이잖아. 이렇게 놔도. 그렇게 하면 죽어요, 삼촌. 좀 더 있으면. 아, 그래? 성질이 급한 애들도? 급하진 않는데 삼촌 무수개 있는 애들 꺼내놓으면 죽지. 당연한 거 아니에요? 자, 헤엄치고. 만져봐요. 잡아봐 이제 삼촌. 이렇게 다 잡아? 삶의 첩이지. 반대로 잡아야지 어떻게? 그렇게 잡아봐요.
잡았습니다. 아, 나도 잡다. 막 팽개치다, 팽개쳐. 오이도항 송이로에서 오늘 장어 한 마리 구이 한번 해보겠습니다. 자, 삼촌 이거 2만 원. 700g? 이거 어디서 잡은 거야, 이거? 이거 소예요. 이걸 동해안에서 우리가 잡겠어요, 삼촌? 장어 해체 작업입니다. 뭐라? 한 마리씩. 그렇지. 보여주고. 원래는 여기서 이렇게 구이 안 해주잖아, 이거. 해줘? 이거 구워달라면 구우면 주지, 삼촌. 자, 성일호에서는 예, 장어 구이 여기 난로가 있어요. 여기 직접 구이를 드셔 보시면 되겠습니다. 아주 맛있게 오늘 먹는 모습 보여드립니다. 우리 어저께 말린 거 있었는데 우리 이렇게 구워 먹는 거라고 이렇게. 완전 뭐 재래식으로 죽이네. 지금 여기 장작불입니다. 참숯은 아니더라도 장작. 우와, 죽인다, 죽여. 이렇게 이제 해갖고 먹으면 요 위에다가 야들야들. 호일을 깔고 장어를 야들야들 노릇노릇하게 구워서 초고추장에 찍어 먹으면 소주가 빠져서는 안 되겠죠. 다음에 와요. 야, 이게 진짜 이런 맛입니다. 이런 맛, 옛날 맛. 이렇게 장작불 화로에 장작불 난로 이렇게 구워가지고 즉석에서 잡았습니다. 바다에서 들어온 지 3시간밖에 안 됐어요. 장어 구이 성희로입니다. 와, 두껍네, 고기. 호일로 감싸야 되는데. 원래는 이거 말려가지고 건조시켜서 호일에 감싸. 삶아야 되는데. 원래는 이렇게 해갖고 호일로 이렇게 싸는 거거든요. 아, 전부 싸서 이거 들었더라도 뒤집어가지고 부삽으로 놓고. 그냥 이게 돌리는 거지, 게를. 그냥 전체적으로. 그렇지, 그렇지. 응. 그래야지 더 노릇노릇 노릇노릇 맛있게 구워지. 싸는 게 더 잘 익을 거 아니야. 응, 싸는 거 좋아. 그렇지. 오케이. 잠시만 기다려. 김 올라오네. 아직은 더 익어야 될 것 같다, 그죠? 이 장작 난로 위에다 이렇게 구워 먹는 맛. 이런 맛을 오이도항 재래시장, 재래어시장, 어민시장에 오시면은 익은 거야? 이것잖아, 이거. 다 하얗잖아. 살색이 없잖아. 다 하얀 색깔이잖아. 익은 거야? 익었답니다. 자, 이제 잘라보겠습니다. 우와. 즉석에서 잡은 장어. 아, 육즙 짱이다. 이런 맛을 여기서만 볼 수 있는 거예요, 여기서. 여기 오이도항 성희로입니다. 여기다 초장 한번 찍어 보겠습니다. 이야, 이거 보기만 해도 진짜 꿀꺽꿀꺽. 사랑하세요. 이게 지금 초장을 찍은 장어 구이 한 덩어리. 우와, 숨 넘어가네. 이거 먹어보겠습니다. 익었어. 우와, 식감이 쫄깃쫄깃하고 아주 부드럽고 육질이 너무 좋네, 이거. 그죠? 와, 장어구이 성희로 이 그 장작 난로 불 바로 즉석에서 구워서 먹는 맛이
끝내주네요. 끝내줘. 우와. 장어 1kg에 3만원. 3만원입니다. 사랑하세요. 도다리. 와, 진짜 부드럽고 좋아요. 사랑하세요. 도다리, 동생이. 쫄깃하고 스테미노. 아, 고양이 아주 죽이네 이거. 이게 저희 그 대장포진 걸리기 전에 이거 먹었어야 되는데 너무 아깝네. 지금이나 늦지 않았습니다. 많이들 잘 드시고 건강 챙기세요. 2022년 신춘년 새해 많이 드세요. 오이도 많이 오십시오. 이 맛을 보러 오셔야지. 이거. 그냥 오시지 마시고 소주 한 병 차고 오세요. 안전 충분히 있으니까. 오케이. 우와, 숨 넘어간다. 이야, 진짜 이거 노릇노릇 구워가면서 먹는 맛. 이야, 둘이 먹다 둘이 다 쓰러져도 모르겠네. 석화를 지금 잡아오셨구나. 오이도 석화.